สวัสดีจ้าแม่ สวัสดีจ้าพี่น้อง กินข้าวกัน กินข้าวกับแม่มะลิครับ มื้อนี้แม่มะลิได้อิหยังกินแลงครับพี่น้อง มีหยังแน่แม่ แนะนำหน่อยครับ อันนี้น้ำพริกปลาย่างใส่น้ำอุ่น จ้ะ น้ำพริกปลาย่าง น้ำพริกปลาย่างที่แม่เฮ็ดน่ะ มันจะเป็นผงครับ แม่ก็ใส่น้ำอุ่น ลงไป เป็นป่นเลย นี่มันก็สิเป็นป่นคล้ายๆนี่ เวลาพี่น้องสิกินก็ตักใส่ถ้วย แล้วก็น้ำอุ่นหยอดครับ หยอดน้ำปลานิดนึง ครับ นี่ น้ำพริก กินกับผักครับพี่น้อง เฮาก็สิมีบักแข้งอิหยัง ผักหอม จ้ะ ที่เฮามีนั่นแหละพี่น้อง ครับ ต้นหอม ผักแป้ง สะระแหน่ กินหอมๆ เพราะว่าแซ่บ แม่สิเฮ็ดเป็นแห้งอะนะ ถ้าเฮาใส่น้ำอุ่นแหน่มันก็สิเป็นป่นนะ มันเก็บไว้ได้โดน จ้ะ อันนี้อิหยังแม่ ขาหมู ขาหมู ซื้อมาให้ตาหน่อยนะ จ้ะ ตาหน่อย อันนี้ก็กุ้งเผาครับ กับน้ำจิ้มซีฟู้ด จ้ะ ร้านเขาเจ้า จ้ะ เอามากินข้าวกับแม่แซ่บๆนำกันครับ ฮ้อนบ่แม่ ฮ้อนบ่ กัน มื้อนี้แม่เลิกงานดึกจ้ะ เมื่อกี้แม่กินมาม่าไปแล้ว กินข้าวได้อีก นี่ ตักแจ่วใส่ มันเป็นรสชาติแบบป่นๆเนาะ จ้ะ ลางพี่น้องลางคนก็กินจ้ำก็ได้ ที่แม่เฮ็ดแห้งไปนะ ใส่ข้าวเจ้ากินก็ได้ ใส่น้ำ แต่ว่า กินกับข้าวเหนียวก็ได้ ถ้าสิเฮ็ดแบบนี่ กินกับข้าวเจ้านี่ เอาน้ำอุ่นหยอดเนาะ มันสิเป็นแบบป่นปลาเลย ไปกินกับข้าวเจ้า กับแป้ง มันก็บักแข้งนี่พอ จ้ะ อื้อหือ กุ้งตัวใหญ่ ตะกี้เก็บบ่ได้แล้ว แม่นบ่ เพิ่นว่าผ่าได้บ่ เพิ่นว่า อันนี้คนจองแล้ว ผู้ใดจอง แล้วเขาเจ้ายังไปซื้อข้าว เตี้ย เพิ่นนี่นะว่า จะได้ปลานะ ก็ให้เขาไปก่อนสิ นี่เพิ่นขายปลาทูนะ นี่เขา เจ้าของร้านด้วย นั่นแหละ เพิ่นว่า เดี๋ยวอันเขามาก็จะย่างเขามา สิให้เขาถ่าไว้ เขาก็ว่าจะเขาถ่าเขาก็บ่เอา อันนั้นแหละเจ้าของร้านเด้อ เนาะ เพิ่นก็บอกให้เขาว่า ตัวใหญ่ คนกับน้ำจิ้มเขาเจ้าสุดยอดนะแม่ พ่อจะขึ้นกิน ต้องแกะบ่เป็น จ้ะ ปลา กุ้ง ปลาไหนเนาะ ก็ไม่แกะบ่เป็นเนาะ มันเนาะฮะ ปลามัน มันกุ้ง ขาหมู ขาหมูร้านนี้ขายดีนะครับ ตาหน่อยกินจนเบื่อนะ กินจน ซื้อกิน จ้ะ แต่ก่อนซื้อมักซื้อคากิเนาะ มันบ่มี ว่าสิซื้อคากิ ขาหมู ทอด จ้ะ ขาหมูสิมักแบบติดมันเลย คันสั่งก็สั่งเอาแต่หนังเลยเนาะ สำหรับตาหน่อยนะครับ เอามันๆ เนื้อบ่ต้อง เนื้อบ่ค่อยมัก ลูกก็คือกัน ใช่ เอามันๆ เอาหนังมันนะครับ เอา บอกเขาเจ้าว่าเอามันๆ น่ะ แต่ว่า ปะพอ ขนาดที่เพื่อ อันนี้น้ำจิ้ม ราดกับ เป็นถุงนั่นเลยนะ ราดกับขาหมู หมดลองมึง เพราะว่าน้ำจิ้มมันออกเปรี้ยวๆ ซีฟู้ดนะ เอากัน อร่อยอะ เข้ากัน น้ำจิ้มนี่สุดยอดเลย ก็หมูบ่ จ้ะ น้ำจิ้มสุดยอดเลย ว่าลองชิมดูดิ ชิมดู ปลาบาเข้ากันนะ เดี๋ยวทำนี่แป๊บนึงนะ จักโมง โอ้ 5 ทุ่มแล้ว เนี่ย ไฟฟ้าแม่งเจ๊งแล้ว บ้านเรา สุดยอดจริงๆ เลย ป๊าป๊า จ๋า ก็เรามาถึงบ้าน 4 ทุ่มแล้ว เหรอ 4 ทุ่มแล้ว เออ ก็เราเลิกงานก็ 3 ทุ่มเกือบครึ่งแล้ว เออ แล้วเราออกจากนู่นไป 3 ทุ่ม 3 ทุ่มสี่ 20 เติมมันอยู่ จอดเติมมันอยู่ เออ ป๊าป๊าทำยังไงนะ เอาน้ำจิ้มนั้นราดอ่ะ เออ เออ เอาน้ำจิ้มนะใส่ ไอ้ตัวใหญ่หน่อย อร่อย มันเข้ากัน สิ โอ้ มันปะ โอเค มันหอม อ่ะ ไม่มี อ๋อ เนื้อกุ้งหวานหวาน คุณแม่มารีติดใจ แต่เคยซื้อมาย่างกินเนาะพ่อเนาะ แต่ว่ากุ้งเขาซื้อมามันบ่สุก เลยว่าหวาน ปึ๊บ เป็นไงวะ เนื้อกุ้งขึ้นหนัก อันนี้เขาเรียกอะไร อะไร อันนี้เขาเอิ้นหยัง เพราะว่าก้ามปู ก้ามกุ้ง ไปเบิ่งอันนี้ก่อนพี่น้อง ว่ามันมีข้างในบ่ โอ้ มีอยู่ มีอยู่นิดนึง อ้าว แรงว่ะ กินข้าวก่อน นี่ กินแหนมก่อน อ้าว อยู่ไหนอ่ะ ไม่มี เข้าแล้ว ไข่ กินท้องเด้อ อิหยัง กุ้ง กุ้งมันไข่เอาบ่เฮ้ย โอ้ย มันหัว บ่แกงเจ้าแบบ มันเต็มหัวเลย เขานี่พี่น้อง มันเต็มหัวเลย ใส่ สิเหลือตัวนี้พอ ใส่แม่ นี่ โอ้ย ปาดแม่นี่แกงหลายแท้ นี่เด้อ จ้ะ กินกับป่นมันก็น่า แซ่บ กินเลยพี่น้อง กินแซ่บนอนหลับ มีคนเนาะ บอกว่าบอก ฮะ ก็พอแล้วแม่ พอแล้ว กินบาดเดียวแล้ว พอปะ เออ อันนี้ใส่เข้ากันนะ โอเคเลยเนาะแม่ น้ำจิ้มอันนี้ กินกับขาหมู หอมนะ หอมพริก เพราะว่า หอมพริกอันนี้ เดี๋ยวแป๊บนึง เอาไป จบแล้วครับ คลิปนี้ โอเคครับ ขอบคุณครับที่ติดตามแม่มะลิเนาะ มากินข้าวแซ่บๆ นำกัน แบบนี้เนาะ จ้ะ แม่กินบ่ได้หลาย เพราะว่าแม่กินมาม่าเผ็ดไปเมื่อกี้ ถ้าแม่บ่หิวข้าวแม่ มื้อนี้แม่หิวข้าวยังคัก รู้บ่แม่ เออ เบิดมื้อบ่ได้กินข้าว กินผัดหมี่เบิดมื้อเลย จ้ะ โอเคครับ ขอบคุณครับที่ติดตามเนาะแม่เนาะ สวัสดีครับแม่ สวัสดีจ้า จ้า บ๊ายบาย